আমার মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। এ, করে দিকে লাগে। আমার মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। হায় রে, তুমি আমার, আমি তোমার, এই আশা করে। আচ্ছা, ও আফজল, অখন কইরাম বাপর লাগি কিতা রান্ধিরায় রাইতে? ও তো ডিম, মুরগর ডিম আনছি দোকান থাকি। ডিম নি? ওই আর মাংস রান্ধি। কি যে ওটা পাইলে কই? দেখি, তোরে ঠগাইলো নি না বুলা ডিম দিলাইলো? না, না, ঠগাই রে আফজল, বুঝছস? আল্লাহ। তুই তো আরুয়া নানি, তোরে বুলা ডিম তো দিলাইতে পারে। না, না, বুলা ডিম না, তো আমার, ও। কিতা বে, ডিম কই? দৌড়ে, দৌড়ে, দৌড়ো। আমার বাবা 3 বছরর বিদেশ থাকি আইছইন, ইতা সব তাকাতে লাগি, তোর মাঝে লাগি, কুলিয়াই না দেবতা। আগে বাড়ি যাউক্কা তাইন। আচ্ছা, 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 বাড়িত নাকি আনবো নি? ও ভাই, এরে, এরে, হুনো, কুন জাগাত আইয়া নানা বাড়ির গপ কইরায়, হ্যাঁ? আমার সাজিরে চিনো নি? বেটায় ফিরা কি ইচ্ছা আইছে বিদেশ থাকিয়া, ফুত যুদিন দের আরে তুমি দুনিয়া থাকি এবার যাইবায় গিয়া। কিতা অপরাধ করছইন আমার সাজিয়ে? তুমি উঠিয়া কইলে আমার সাজিয়ে একজন অপরাধী, কও চাই। আমার বাবা বিদেশ থাকি আইরা, সালাম উলাম রান্দিয়া নানি, বাদে এয়ারপোর্ট যাইমু গিয়া আনাত। কিতা রে? কিতা? ই নাচি নাচি রাস্তা মুখা কই থাকি যা? ইয়ালা নাচমু না নিতে, না, না। আমার বাবা 3 বছর বাদে বিদেশ থাকি আইরা, অখন রান্দিয়া রান্দিয়া নানি, সালাম রান্দিয়া তৈয়া যাইমু বাবারে, আগে আনাত এয়ারপোর্ট। তোর বাপ মন্তাজ চাইরা নিবি? ও, না, মাত ব্যাক করে মাত, মাত, আমার বাবা কিতা আরো কথা না কিতা? এ রে, লম্বা মাত মাতিস না, ঠাস করি মারমু, বুঝছস নি? অনো জাগাত খাড়া। কে রে, জাগাত খাড়াই দাম মনে, ও তোর কইলে ঠাস করি মারমু, তোমার কান্দাত খাড়াইলে খালি টেকড়াইবায়, ঠাস করি মারবায়। মারতাম না, হুন। কইরাম, তুই যে নাচিরে রিং রিঙ্গি কররে, তোর বাপ মন্তাজ চাচা কিতা হাছাউ দেশো আইরা নি, কুন দিন আইতা? ও আল্লাহ রে, ও আজকেউ আইবা বা। ও তার আন্দে আন্দে তৈয়ার আনি এয়ারপোর্ট যাইমু। আমার বাবা 3 বছর বাদে বিদেশ থাকি আইরা। না, না, না। কিতা? ইয়ারে আফজল, মন্তাজ চাচা দেশো আইরা হুনি অলান খুশি লাগের, জানে কর কি জানোস নি? হিন্দি একটা গান গাইতাম, কিন্তু হিন্দি গান তো পারি না, অর্ধেক পারি, জানোস নি কুনটা? চাকালা কালাইয়া রে, ও চাকালা কালাইয়া রে। না, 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 অইছে না, অইছে না, তোমার গান অইছে না, তুমি ভুল গাইরায়। ই গান আসল গান অইলো কি, সিটিয়া কালাইয়া বে, ও বেবি তোরে সিটিয়া কালাইয়া। আচ্ছা রে মনে ভাই, আমার বাবা বিদেশ থাকি আইরা, আমি খুশি অইতাম, সিটিয়া কালাইয়া বে গান গাইতাম, তুই অত খুশি অওয়ার কারণটা কিতা? দূর বেআক্কল, কেনে ফুর্তিত আমি কেনে খুশি অইরাম জানোস নি? তোর বাপ মন্তাজ চাচা যখন বিদেশ যাইন, তখন আমি উঠি আইলাম, "ও চাচা, বিদেশ থাকি আইতে সময় আমার লাগি একটা সেলর লাইট আনিও, আর একটা কাম করি রে বা চাচা, আমার লাগি এক বটম ফোন আনিও, বুঝছস নি? অখন তো বটম ফোনর চল নাই। তোর বাপে নিশ্চিত আমার লাগি একটা টাচ মোবাইল লই আইবা। আর একটা সেলর লাইট আনবা। রে বাইরে, এর মাঝে পানির সিজন আছে, আর মাছ মারমু কুচা দিয়া একবার। ও সোনা রে, আসানি এর মাঝে ওটা কইও দিলাইছিলায় নি তুমি ফাঁকে দিয়া। আচ্ছা, ওই যে পাইবায় নে, বিদেশ থাকি বাবা আইউক্কা। তো আইলে তান কাছ থাকি লইয়া আমিও দিমু নে, সমস্যা নাই, কুনু সমস্যা নাই। আমি তুমার লাখান কিপটা নায়। ওই যে যাও, ওই যে ইতা যাও, আমারে যাইতে দেও বা। ওটা রান্ধে উন্ধে এয়ারপোর্ট যাইতাম। আচ্ছা, ও আফজল, অখন কইরাম বাপর লাগি কিতা রান্ধিরায় তে? ও তো ডিম, মুরগর ডিম আনছি দোকান থাকি। ডিম নি? ওই আর মাংস রান্ধে। ইটা পাইলে কই? দেখি। তোরে ঠগাইলো নি না বুলা ডিম দিলাইলো? না, না, চিন্তার বিষয় রে আফজল, বুঝছস নি? আল্লাহ। তুই তো আরুয়া নানি, তোরে বুলা ডিম তো দিলাইতে পারে। না, না, বুলা ডিম না, তো আমার কিতা বে, ডিম কই? মনাই ভাই। ডিম, ডিম, বাবা, ও কিতা করলে তুই? ইয়াল্লা, আফজল, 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 কান্দিস না, কান্দিস না। আসলে ভাইয়ে দেখছি না, কই যে অই গেছে, বুঝছস নি? ভাইয়ে একটা ধরছি, আর মনো কর যে তুই অগুইন তো ধরা আছস, বুঝছস নি? আর তাস করি গেলাম, পড়িয়া ভাঙি গেছে, বুঝছস নি? আরে, অত নরম ডিম, মুরগে ফাললা যখন, তাইলে তান ওখান তো একটু শক্ত রাখলা না কেনে? দেখো তো, পড়তে টুপ পড়ি গেছে গিয়া, বুঝছস নি? আচ্ছা, জুড়ো লাগতো না, নি জানে ওলান করে। দূর, এক শরমর মাঝে পড়ি গেলাম রে বা, আফজল। বাবায় খাইতা। আচ্ছা রে বাবা, এরে কান্দিস না, কান্দিস না, তোর বাপে খাইবা নে রে। বাস, ইয়ে আফজল। ওগুন নিয়া তো লাভ আছে, ওরে বিরান করে খাইলিবে নে। তোর এখন ডাক্তার পড়ে গেছে, এখন খাইবো কিনা? এই, ওগু বালা রইছে, দুটা নি দেখ। ও দুটা নাকি? তোর আমার চাইরোটা লাগবো বাবা, দুইটা হইতো না। আরে বাইরে, তুই একটা খাইলিবে, তোর বাপে একটা খাইলিবে, না তুই যিবো। ও, ফুঙ্গা মারাইনি, কবিত, কবিত কুনানো, ফেরত, তোর ফেরত কুনানো। এরে আফজল, গাইল দিস না, মগজ খারাপ করি দিবে। বাবা, ডি। মুখ বন্ধ কর। ইয়া! তোর সামনে খাইমু। ইয়া! কবিত, কবিত কুনানো, আমি জামাই থেকে বিচার দিব না। Bye, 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 bye. ইয়াল্লা, ইয়াল্লা, ও কিতা করলাম আমি? একটা তার মাথা, তার একটা আমার পেটো। মনে হয়, মনে হয়, মনে হয়, মনে হয়, মনে হয়। কবিতা আমার দোকানদারে মনে দিলাইতে বুলে, আল্লাহ, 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 আল্লাহ। এই, খাড়া থাইন গো। ও যে তুই আমারে লইয়া যাইরে, আমার হউর বেটা ইরা। আমি তো বেহায়ার লাখান যাইরাম। উচিত আছিল তোর মায়ে ফোন করি কইতা, "ও বা দামান বেটা আইও, তুমার হউর আইরা, এয়ারপোর্ট থাকি আমরা ধুমধামে গিয়া লইয়া আইলাম নে।" এখন তো আমি বেহায়ার লাখান যাইরাম। আল্লাহ, আমরা কেউ জানি না তাইন যেন আইরা। আর এত পাট লইও না, আটো। ইখান মনো রাখিস, আমি তো বেহায়ার লাখান যাইরাম, খালি তোর কথায়। তোর মায়ে তো আর আমারে কইছইন না। হুনো, রাগ করিও না, আব্বাও তো দিন পরে দেশো আইরা, আর তুমি তো আব্বারে দেখছো না, তুমার তো খুশি অওয়ার কথা। অয়, অয়, আমিও তো দেখছি না। আমার হউর ই সময় বিদেশ আছলা, তুমারে যখন বিয়া করি। আচ্ছা যাও, এখন দেখিলিমু নে গিয়া যেহেতু আইরা। তে আর আটো, তাড়াতাড়ি গেলে বালা, আম্মা তারার লগে এয়ারপোর্ট যাইতে পারমু আব্বারে আনাত। না গো সোনা, আমি যাইতাম না, আমার শরম করের। আর তোর বাপে কিতা একটা দিন আইজ পর্যন্ত ভিডিও কল দিতা পারলা না? তোর বাপে কিতা মোবাইল চালাইন না নি? ও হুনো পাগলর মাত, তারা অইছে আগের আমলের মানুষ, তারা ইতা মোবাইল মোবাইল চালাইতে পারে না। তে আয়, আয়, আট। এই, খাড়া আছইন, খাড়া আছইন, আমার আর একটা কথা। আর একটা কথা না, আটো। ইয়া আল্লাহ রে বা, আমার কথা কান। টাকায় যারা চাকরি গো করে, তারা কেন বিয়া করে গুণের ননদ দিল? তোর ভাই কেন বৈদেশ থেকে আইলো না? বাড়ির ঘাটে নাইতে গেলাম, তোর ভাইয়ের মতো দেখা আইলাম, গুণের ননদ দিল, তোর ভাই কেন বৈদেশ থেকে আইলো না? খরচ কই? খরচ আনছস না নি? কিয়ার খরচ? মনাই ডিম মাথা। কিতা কস? খরচ কই? দূর আমায় তো তুমি এত খরচ। আমি ডিম লইয়া দোকান থাকি আইরাম, মনাই পাইছে রাস্তাত। পাইয়া মাতাইলাম, মানে আমার বাবা আইরা, এয়ারপোর্ট যাইতাম আগুয়ানিত। এর মাঝে ডিম বুলা নে বালা দেখাত লাগে না নি? সব ডিম ফালাই দিছে, এগু আতো রইছিল না নি? ওগু খাইলিছে ভাঙ্গিয়া, আর একটা তুরা বাড়া রইছিল, ওগু আমার মাথা টাচ করি ভাঙছে, ভাঙ্গিয়া অইছে অবস্থা। মনাইয়ে ই ফাতলামি করলো কেনে? আমার জামাইয়ে আইয়া খাইতা ডিম। ও মাইজি গো মাইজি, তারে কথা করি কইছি, আমার বাবা আইতা আমার রাস্তা ধার যাইতে দে। এইটা হুনাত নাই, আমার লগে লাগাইছে শয়তানি। আচ্ছা যা, কান্দিস না, রুশে রেডি হ, গাড়ি আইয়া হারছে, তানরে গিয়া একবার আনতাম, আয়। আচ্ছা যাও, অখন রেডি অই যাই গিয়া, মাথা ধইলাই গিয়া, কাপড় বদলাইতো না, কাপড় পিন্দো। এ আর আইতো না নি, আইলে বাবা আইয়া আইলে বাদে তারে উড়ন দিমু। ওই, ওই, আইয়া হারলে পারবে দেখমু। অখন তো রুশে রেডি অই গেছে, মাথাখান ফুসি লাগি গিয়া। ওই। আয় যাই। ও মাইজি গো, দেখরায় নি, তানে বুড়া ইতা করে কি সুন্দর আয়না লাগে, লিপস্টিক মাখরা। আয়, কি রে আচ্ছা রে বাবা, যা। গান আজকে আইতাছে আমার মনে। দেখো চাইন বা, অত সময়তে খাড়া করি থইছে তারা। রাইত অইলে যাইতো না কিতা? উবাইয়া পান খাইতে খাইতে পাঁচটা পান খাইয়া আরলাম, এখনো আয় না। ও দেখিয়ার আর। আগো মাইজি, সকাল, এবারে মনে মনে খাইলা। তুমি আগো মাইজি হাজার সময় পাইলায় না। যে লিপস্টিক লাপিস্টিক লাগাইলা। তে তো হাসতা মানে তোর বাপ আইরা অত দিনে বেটা। আবার ও, হাসতা মানে। এবারে বারবার মনে মনে খাইলা কিবা সকাল আও। আইছো নি বা? ও, এখন আমার সময় অইছে নি গো মাই? অত সময় থাকি বইয়া অনো অপেক্ষা করি আর টে, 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 টে করতে করতে। আর মাতে না রে বাবা, ও মাইজি জানো, তান বেটা তো আইতারা নি বিদেশ থাকি, তান লিপস্টিক লাগাই two, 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 two করিয়া। এই তুই শরম ফুয়া, তুই কিতা কস ড্রাইভারর সামনে? এখন যাই নি? ওই ও। তে উঠো। এই, তোরে কইলাম, লাইট আছে একটা নাইলে সিএনজি একটা রিজার্ভ করতে। টমটম লইয়া আইছস, কত বিলে আমি যাইমু টমটম দিয়া? যা লাগে মাইজি আর মাতিও না, টমটম লইছি কিতার লাগি জানো নি? ও থাকি অনো গই এয়ারপোর্ট, এক জারা জাগা, টমটমরে 500 টেকা দিলাইলে অই যিবো। আর লাইটে যা নুয়া জানো কইরা আর সিএনজি, ও 13 টেকা ধরবো, না অইলে 3000 টেকা দেওয়া লাগবো। তোর বাপে কিবা কত সময় ধরি বার চাইরা, একলা একলা বইয়া। ও সোনারে, সোনারে, দেখরায় নি? ও মাইজি, আমার কথা হুনো, ইতা ফ্লাইট আইতো না নি, মাঝে মাঝে থুড়া লেট অয়। কি ওয়াক বাইয়া পড়ে, তান জামাই আইতা বিদেশ থাকি। ও বা, তুমার তো ইতা বিতিকিচ্ছা বন্ধ করবা নি? আর নায় বাদ দেও, আমি যাইগিয়া রে বা, তুমি যেন অন্য এখান গাড়ি লইয়া যাওগি দয়া করি। ও বাবা, অত কায়দা করিও না, যাইমু তো, টমটম এটা লইয়া আইছো এর মাঝে। ইয়াল্লা মাইজি, ও মাইজি, ও তো মাত মাতো কেনে? বেটা টমটম চালায় তো টমটম লইয়া আইবো, না কিতা লইয়া আইতো? তুমার লাগি তা হেলিকপ্টার এখান লইয়া আইবো নি? ইয়াল্লা, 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 জামাই বিদেশ থাকি আইরে, ওলা আল্লাহ, আল্লাহ দি মাত মাতরায় গো মাইজি। ও আগো উঠিও না, আগো উঠিও না তুমি। শরম মরম সবতা ছাড়িছো। অইছে রে ভাই, অইছে, উঠো, উঠো, আমি আরক ট্রিপো যাইতাম, আর অত লেট করিও না। ওই, ওই, মাইজি, উঠো, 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 সকালে উঠো। স্টার্ট দেও, স্টার্ট দেও, পিপি। পিপি, মাই কয়, আমার বাবা আইরা বিদেশ থাকি, বহুত দিন আইরা। 3 বছর। আমার বাবা বিদেশ থাকি আইরা রে, কি যে মজা লাগবো। বাবারে লইয়া কত খানো যাইমু ঘুরাত। আমার বাবা বিদেশ থাকি আইরা রে, বিদেশ থাকি আইরা। আমার বাবা মন্তাজ মিয়া, চকলেট আনবা, মজা আনবা, আরো আনবা কিতা রে, আরো আনবা কিতা। ইয়া আল্লাহ, বাজারো এই যে আমার গাড়িও নাই। ওই, এখান থেকে খাড়া। এই, খাড়া, খাড়া, খাড়া। খাড়া, খাড়া, খাড়া। খাড়া, খাড়া। কই যাবা দেখি? ইয়া রে, মন্তাজ আলী না, মন্তাজ আলী আইরা আমার বাবা। কিতা অইছে, কিতা অইছে আপনার? ইয়া আল্লাহ, চাচি বেটি দেখছো নি তুমার ফুয়া খাড়া খাড়া কিতা করছে? ওলা না আমার ধরে তে তুমার ওলা তো করে দিলে হতাম। আমার ডিম ভাঙছে, আমার মাথার মাঝে ডিম ফাটাইলি দিয়ে। এ রে, এ রে। কিতা লাগাইছস? মার সামনে, মারে দেখে কত কি রে, আমার পাওয়ার আইছে, আমার বাবা মন্তাজ আলী আইরা। এ, কি রে ভাই, কিতা লাগাইলে রাস্তার মাঝখানো? কত বড় কাম করছে? রাখতে জানি আমার মাইজি রে। তোমার মাইজি ডরাই না, তোমার মাইজি ডরাই না, আমার বাবা আইরা। কিতা বা মনে, তুমি তার মাথার ডিম ভাঙলা কিতার লাগি? ইয়া আল্লাহ, চাচি, ইলার মাতছো না। হুনো আমার মাত। তুমি কিতা মাতো? আমি ফাটাইছি ডিম আনতো, আমার জামাই আইয়া খাইতো। তুমি তার মাথার ডিম ভাঙিয়া দিলাইলা বেটা। ইয়া খোদার খালি শুন চাচি, তার মানে তুমি ঘটনা হুনিলছো। তাইলে হুনো গো মাই, ঘটনা অইছে কি জানো নি? আমি আল্লার কসম খোদার দুয়াই, আমি ডিমু ভাঙ্গার নিয়ত না। হে আমারে উঠিয়া ভাইয়া উঠিয়া কইছে যে, "চাচা আইরা, বুঝছো নি, মন্তাজ চাচা বিদেশ থাকি দেশো আইরা।" বাদে আমি ওটা মাত কথার মাঝে আনি উঠিয়া কইলাম, "লইছস কিতা?" উঠিয়া কইছে, "ডিম লইছি।" ও একটা ডিম আঁকি আমি লানি প্যাকেট থাকি বার করি যাই, মনে করছি তিনোটা ডিম তার আতো রইছে আফজলর। ও আল্লাহ, কিতা কইতাম, দেখি আগলাস করি মাটিত পড়ি গেছে তিনোটা। আর পড়তে টুপুতি ভাঙ্গি গেছে। এর বাদে কথা যে শরমর মাঝে পড়ি গেছি। আমি বাড়িত গেছি অবশ্যই, গিয়া এনে ডিম তুকাইছি জুঙ্গার ভিতরে। আমার বউরে কইছি, "চাইরটা ডিম দে রেখো।" অখন গিয়া দেখি নাই চাচি কিতা জানো নি? ডিমর ভিতরে বাচ্চা হারাই। ওটার লাগি দিতাম পারছি না। বেজারাইও না এই বিষয়ে লাগি চাচি। আমি কিন্তু ইচ্ছা করি ভাঙ্গিছি না। ইয়া, সুবহানাল্লাহ, সুবহানাল্লাহ, বেইমানর বেইমান, কুত্তার কুত্তা, ফেরতর ফেরত, ইয়ালর ইয়াল, বকরির বকরি। দূর, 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 ফেরত কুনানোর। কত বড় মিছা মাতছে। বুঝলায় নি গো মাইজি? হে নানি রাগ করি আমার তাকে নিজে কয়, দেখি গো বুলানি না কিতা কইয়া নিজে নু ইচ্ছা করিও নানি ওলা টান মারছে। দুরুম জান্দি পড়ছে। আর এগো আমার মাথার মাঝে টাস করি ভাঙছে। আচ্ছা যা, এখন লেট অই যার, ইখান পাইমু নে বাদে আয়। আরে বা, রুশে আও, লেট অই যার, যাও, যাইবার অইলে উঠো। এই আফজল, আয় জলদি রা, দেরি অই যার। না, না, তোমার না। এরে বাবা, এরে, আমার বড় শখ, রোগা যাইতাম, এরে, ইয়ার ফুটে মাটি বনে গেছি না। এরে, তাড়াতাড়ি গেলে যাই। উঠি না, উঠি না। না। না ভাই, রে। না, না, না। আর তুই লাগি যা। যা, আমার গাড়ি উঠাই, আমার গাড়ি উঠাই, আমার গাড়ি উঠাই। ভাই, ইয়াল্লা, আফজল। না, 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 তুমি আমার ডিম না, না, না। এ রে বাচ্চা, আর করতাম না, এটা করতাম না। ফালাই দিবে। এ, আমার গাড়ি উঠাই লিবা, এটা কিতা আরম্ভ করছো? আমি, তুমি লামি দাও। এ রে, এ রে। দেখো, আর আচ্ছা, আচ্ছা, খানো ধরো। আচ্ছা, খানো ধরছো, খানো ধরছো। ইয়ার ফুটা শয়তানি করিও না। ইয়ার করতাম না। ইয়াল্লা, ইয়াল্লা, অত পাকনা ফুয়ারে, বাবা, মন্তাজে জন্ম দিছি। আমার বাবা আমার লাগি আনবা বুত্তা। আম্মা, আম্মা, ভাইয়া, ভাইয়া। তুই কই ডাকি রে? ওই দেখছো তানে কানা নি, চকুত কিতা টাটা পড়ছে নি। তারা এয়ারপোর্ট গেছে কি মনে কয়, আব্বারে আনাত। ও, তোমার লাগি লেট অইছে। ও হুনো, এখন সারা দুষ অই গেছে আমার। আমি একটু কায়দা করতাম, মানে আমি দামান বেটা, তাও জীবনর পয়লা আমার শ্বশুর আব্বারে দেখমু। তে আর আনামাতি বই থাকো, আব্বা আইবা অতদিন পরে, জান ভরিয়া দেখিও, মানে আনামাতি বও। আচ্ছা ঠিক আছে, বুঝছি। আমার হরির এক মুনাসিব দেখলে নি, আমার বার চাইলা না, তাইন গেলাগি এয়ারপোর্ট আনাত। যদি গো শুনা আমার হরি না অইয়া তোর হুরু বইন বইতো, দেখলে অনে আমি কিতা করি। এ হুনো, বেবাটি মাত। এরে, তাইন তোমার হরি অয়, তোমার হালি নায়। আচ্ছা হুন, এখন মাথা উতা গরম অই গেছে। তুই এক কাম কর, ওটা চা জলদি খাওয়া আমারে। আনামাতি উবাও। দেখি আম্মা তার আশেপাশে আছে নি। আম্মা! আম্মা! ই বেমদাস কেনে বে আমারে চা খাওয়াইতে কইছে? আনামাতি উবাও। বুঝলাম না আফজল, তুমরা নু কইলায় মা আর ফুয়ায় তুমরা এয়ারপোর্ট যাইতায়, অখন ইখানো উবাই রইলায় কেনে? ইয়াল্লা রে মনাই ভাই, আর কইস না, আমরা আইতে আইতে লেট অই গেছে, মাইজে তো না হাতাহাতি লাগাইছো না, লিপস্টিক লাপিস্টিক, অনো লেট করিলিছো। ইয়াল্লা রে, চাচি বেটি কিতা কইতাম, বুড়া কি বয়সে তাইর লেবার দরকার একটা আছে নি কিতা কও চাই? ইয়াল্লা রে মনাই ভাই, বাবা কইছইন না নি, ও ফোন দিয়া কইছইন না, তাইন আইছইন, আগে গাড়িত উঠি গেছইন, অনো ইনো গিয়া তো তানরে পাইতাম না ইয়ার। ইয়া মালিক, আমি আরো শখ করি বার অইছি, আমার কাম কাজ ফালাইয়া কই যে বিমান বিমান দেখমু, বুঝছো নি? হুনছি না নি গপ, মানষে কইছইন এয়ারপোর্ট ইতা যে বালা বালা বুলি এখন বিমান থাকে, ইতা ইয়া বালা, ও, ইতা ইয়া বালা বালা বিমান থাকে, বুঝছো নি? যত প্যাসেঞ্জার উসেঞ্জার উঠে। ইয়া, মনাই ভাই, তোমার এয়ারপোর্ট বেশি দূর না, আমরার এলাকা থাকি বেশি দূর না, তুমি জীবনে দুদিন যাইতাম কি এয়ারপোর্টর ভিতরে, হামাই গেলে তো তোমার বাপরেও দেখিয়া আইলাম, বিমানো চড়িয়া আইলাম, বুঝছো নি? আচ্ছা, চিন্তা করিও না, বাবা, আই বাবা, আরেক গাড়িত উঠি গেছে। আরো গাড়িত ফোনও মাতছো নি তোমরা? মাতলাম বলে। ওই, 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 ঘরে বইয়া মাতছি, ঘরে বইয়া মাতছি। চাই, আইউক, আইউক, আইউক। ও, আইবা, আইবা। আইউক রে বাসা, আইউক। তে আর আমরা অনো উবাই থাকি, তাইন তো আইলে ও রাস্তা আইবা না নি। ওই, ও, কইছইন তো পয়েন্টো থাকতাম, তাইন বুলে আইছইন, ওরা কান্দাত আইছইন। ইয়া আল্লাহ রে বা, তোমরা মুখ কান্তা বন্ধ করো। ইয়া আব্দুল, ও কে আইরা রে? ও মুরব্বিরে জিগাই মুসাইন, চাচার জিরে দেখছইন না কিতা? ও, জিগাই, জিগাই লইবো নি। ও সাইডে তো ফকিরও রাখা। ইয়া মাবুদ। ইয়া আব্দুল, বাসা, 50 কোটি টেকা দে বেটারে। ওয়া, আমরা চাচাজি আইতে আসলো বাজি, বুঝছো নি? 50টা টেকা নেও, বুঝছো নি? যাতে চাচাজি আনি সুন্দরভাবে বাড়িতে আইতে পারো। ওই, ও, 50টা টেকা দে। আল্লাহর রাস্তায় দিলাই। আমার বাবার লাগি দোয়া করিও, আমার বাবা বিদেশ থেকে আইরা। বেয়াদব। হ্যাঁ? আমি হকিন্নি, আমি হকিন নায়। তে তুমি হকিন না তো কিতা? তুমি কাগু? আমি তোর বাপ বে। হ্যাঁ? ইয়া মাবুদ মাঝি বাবা গো। ইয়া চাচি, গুলামর ফুয়া, আগর এখানো সব খাইছলত রইছে তোমার চাচি। ও বিদেশ থাকি আইরা নি, ও বতা ফিন্দিয়া, এর মাঝে যে লঙ্গি উঙ্গি লাগাইছে রে বা চাচি, ও বা। হুনলাম নু লঙ্গি ফিন্দিয়া বিমানো মানুষ উঠতা পারইন না। তুমি লঙ্গি ফিন্দিয়া আইলা গিলে, এর মাঝে শিখা গেঞ্জি, ফেরতর ফুয়া তো। ও চাচি, ই অত তসবি কেনে বা গলাত, ইতা কিতা বাড়ির লাগি আনছো নি? ও বাবা রে, ই বেটা তোর বাপ নায় রে। এই চাচি বেটি। হ্যাঁ? ও না, ও না। ইয়া, খোদার খালি শুনে আফজল। হ্যাঁ? কিতা বে? ও বেটি, চাচি বেটি। হ্যাঁ? চাচাজিরে চিন্তা আনি। ও, চিন্তা না, চাচি, চিন্তা না, বুঝছো নি? আচ্ছা, ও চাচি। তোর বাপ বে। চাচি, হ্যাঁ? ই বেশ কিতা লাগে এইলা কউচা? হ্যাঁ, তোমার চাইতে লাগে। পিছে দিকে খেয়াল রাখিস, পিছে দিকে গো। পিছে দিকে যাবা, চাচি। ও, তোর বাপ ই বেশ তোর লাগে না, পাগল উগল অই গেলা নি? না গো মাইজি, না গো মাইজি, মনে হয় বাবা নানি বিদেশ নানি ফিরা গিয়া পাইলিছইন। আচ্ছা, ইতা বাদ দেও, আগে তানরে বাড়িত লইয়া যাই। ওই, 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 ইতা বাড়িত গেলে বুঝমু নে, বুঝছো নি? চাচা কিন্তু কেমনে এমনে আইছইন না সাধারণ বেশে। চাচাজি, তোমারে চাইতে লাগে রে বাবা, তোমার ভিতরে মাল আছে। খালি পিছে দিকে খেয়াল রাখিও। ও চাচাজি, সব মুখে খেয়াল রাখমু রে বাবা, যেহেতু আজকে দেশো আনি আর লেট করিয়া লাভ নাই। বাড়িত গিয়া মাতমু নে, কত জাগা বিমান চড়ি যায়, আইসো, যাও, যাও, উঠো, যাও, উঠো। ওগুলো, ওগুলো। চাচি, চাচি, উঠো বেটি, উঠো, বেটার কান্দাত যাও। যাও, যাও, আফজল, পয়সা নি? ওই, ওই। চাচি, পয়সা নিবা? দেখলে নি বা সোনা, বিল বাজের কোটা, তার আর কুনু খুঁজ নাই। কইবে, তুইও দেখিয়া আসো না, বারা আসো না। কিতা অইছে? চিল্লাইরা কেনে? দেখছাইন ফোন দিয়া বেইমান অখান নামছে নি? ও আল্লাহ, তারা গেছে, আইবার সুযোগ দিতায় তো। গের খরচ কিতা গো? বাপ বিদেশ থাকি আইলা করি ফদো উঠি গেল না কিতা? ও হুনো, অনো ফদের কিতা? বাপ অতদিন পরে আইরো, আমি খুশি অইতাম না নি? হাসানি, তার বাপ আইরা তার নাচো, আমার কুলো উঠি আইয়া নাচো। এরে হুনো, ইতা কুচাকুচির মাত আমার লগে মাতিও না, রাগ উঠলে সবতা ভাঙ্গিলিমু। আইজ অনো ভাঙতে, আমার তো আর বাড়িত তোর ফিল্টার গ্লাস রইছে না, তোর বাপর বাড়ি ভাঙলে আমার কিছু যায় আসে না। ও দেখো, তুমার লগে মাইর করতে করতে ভুলি গেছি আমি যে বাপের বাড়িত আইছি। আর আমার বাপের বাড়ি ইতা ভাঙতো না, কারণ ইতা মেলামাইন। যে শিয়ানা বে তুই, তোর বেলকি বুঝা বড় দায় গো। আল্লার ওয়াস্তে তুমার মুখখান বন্ধ করো, আমার আর ভালা লাগের না। মুখখান বন্ধ করবে নি? তোর বাপ আইলে আইতা, দেখিয়া যাইতাম গি, আমার কত কাম কাজ আছে। ই কাম দেখাই আমার উদ্ধার করিলিরা। সারাদিন গিয়া আড্ডা মারো দোকানো, আর এখন কাম কাম কররায়। বাপ রে বাপ, মাত হুনো তাইর, মুখ ফুটি গেছে। কাম আমি করি না, তে তুই করস নি? আর খাস কিলা আমি যুদি কাম না করি? আর মাতিও না, হিদিন তুমারে আমি কইলাম আমার শাড়িটা ধইয়া দিতা, ধইয়া তো দিলা না। উদামাক্কা খালি বেটিন্তর মতো মুড়াইছো। তোর শাড়ি ধওয়ার কাম আমার নায়, বুঝছস নি? ইগু অইলো গি বেটিন্তর কাম, ইগু বেটাইন্তর কাম নায়। আর তোর যুদি শাড়ি আমি ধইয়া দেই, হেষে মানষে উঠিয়া কইবো আমি বেটি কাঙ্গাল। ইতা মাত বাদ দিয়া তর্ক না করিয়া আয় দেখি তোর বাপ আইরা নি। ও যাও, কথা। দুয়ার খান লাগাইও। উবা, উবা, একুলি করলে গদন, তোরে বিয়া করছলাম নি? আমার জীবনটা তেজ পাতা। আয় আমার একবার লগে। উদ্ধার অই গেছে তুমারে বিয়া করিয়া। ও সাজি, কইতাম চাইরাম, ই দেশো গিয়া ফির ফকিরি না করাতে আমরা দেশো থাকি গেলাই না কেনে? আমরা দেশো যুদি ইতা যুদি করতাম, তাইলে দেশে ফুলর মুখো নিয়া বওয়াই দিলাই না, মানে, বালা করতে পারি না। বেশি মাতে, তুই বেশি মাতস কিতার লাগি? বেশি মাতস কিতার লাগি? ও তো কথা নেই, মন সুরত লইয়া আইছইন বিদেশ থাকি, মানে, বেশি মাতে। শার্ট প্যান্ট পিন্দিয়া তাইন আইছইন বেসুরত লাগা। বেশি মাতিস না। আমার ঠিক না। কইবো না, আমার জামাই করিয়া। ওই তো কিতা করো বা? এ আফজল, মাতিস না, মাতিস না। কইলাম না মাততে না। বেশি মাতো কিতার লাগি? বেশি মাতো কিতার লাগি? বেশি মাতো কিতার লাগি? মাততে না রে বাবা আজি। এ মাতে দেখরা আনিবা কোন সময় থাকি। আমি মাতলাম নি কুনু কিছু। ও বাবা, ও বেগো কিতা আনছো দুইটা বেগো খুলিয়া দেখিলাই। এ আফজল, কইলাম না মাততে না। এরে হুন একটা কথা। কুনুদিন হুনছো তুই কুনু মানুষ বিদেশ থাকি ফির ফকির অইয়া আইতে? আমি দেখছি, চাক্ষুষ প্রমাণ, আমার সাজি আইছে বিদেশ থাকি ডাইরেক্ট ফির ফকির অইয়া। বুঝছস? বেশি মাতিস না। সাজি। ইয়াল্লা, এমন এক সময় সমস্যা আছে। ও সাজি, ও সাজি, আমারে জুয়া ধরিতে, হুমা ধরিতে রাইত, আমি কি, আচ্ছা, আইও, আইও, মাততাম না, আটো। ও বাবা, আমারে তুমি একটা কথা কও চাইন, তুমি 3 বছরে বিদেশ থাকি দেশো আইছো, একজরা সেন্টর ঘ্রাণ করের না, কিলা কিলা যেন উসনা উসনা গন্ধ করের, আর মানুষ বিদেশ গেলে উনতে সুন্দর অই যায়, তুমি আরো কালা পিটপিটা অইয়া আইছো। ও আফজল, 3 বছর বাদে কান্দিয়া কুটিয়া দেশো আনাইলাম, ও সুরতে এখন দেখে তো আমিও ডরাইরাম রে বাবা। চাচি বেটি, মাতিয়া কিন্তু বেটারে বিগড়াইও না। তে কিতা মাতরায় বুঝরায় নি? বুঝরায় নি কিতা মাতরায়? এরার অন্তর চউখ খুলা, বুঝছো নি? তুমার ভিতরে কিতা লইয়া ইখান উবাই রইছো আনি বেটা বুঝিলিবা। বুঝো আনি হদে সগিয়া ফির অইছো। তবে চাচাজি, আমার কথা বেজার অইও না রে বাবা, বুঝছো নি? আমার উট্টা কাট্টা মাত, আমি আগে যেলান আছলাম অখন অলান, বুঝছো নি? কিন্তু কথার লগর কথা অইলো গিয়া, আফজলে যে কথা কর, হে কিন্তু অবশ্যই হাছা কথা কইছে। বিদেশ থাকি মানুষ আইলে, ইয়াল্লা, নসব্বর আইছে নি, অলান ঘ্রাণ লাগছে তার শরীলো সেন্টর, বুঝছো নি? কিন্তু তুমার শরীলর মাঝে কেলমি কেলমি গন্ধ করে গি, বুঝছো নি? একবারে সেমা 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 গামর গন্ধ। চুপ থাক, কইয়া দিলাম, বেশি মাতিস না, বেশি মাতিস না, খালি খর খেয়াল রাখিস। এই, আমি আইছি বিদেশ থাকি 3 বছর পরে, সব সময় আমার খর খেয়াল রাখিও, দেখিও খরে দি কেউ আইনি। আরে, হ্যাঁ? তোর রাশি বালা না, তোর রাশি বালা না, তোর রাশি বালা না, তোর মাঝে বিরাট সমস্যা আছে। সাজি, কিতা কইলায়? আমার রাশি বালা না সাজি। আমার রাশির মাঝে কিতা দেখরা সাজি, কও চাইন। আমার কুনু বিপদ আপদ আছে নি সাজি, অখানতা খুলাসা করিয়া কও, আমার তো হুনিয়াও ডর করে সাজি। তোর সমস্যা অইলো গি, তোর সমস্যা অইলো গি, তোর সমস্যা অইলো গি। খর খেয়াল রাখিস, খরেদি দেখিস খালি কেউ আইনি। তোর সমস্যা, রাইত ঘুমাইবার সময় আস্তা শরীলে খাউজায়। সাজি, আমার চিপায় চাপায় শরীলর আনাচে কানাচে অলিতে গলিতে খাউজায়, আমি রাইত ঘুমাইতাম পারি না, ই খবর তুমি জানলায় কিলা? চাচা রে বো, খাউজর দুখ তুলিও না চাচা, এমন কষ্ট বুঝছো নি? রাইত যখন 2:30টা বাজে না নি, তখন হায় রে মজার খাউজানি, খালি দে চুলকানি, খাউজর লগে খালি বারোয় পানি চাচা, বুঝছো নি? আর ইতা কিতা কইতাম, একদিন নানি পুরান ফুলর মুখ থাকি লইছিলাম 30 টেকা দি মলম, কই লাগাইমু, উঠিয়া কইলে এক মলম যথেষ্ট, একবারে খাউজি যখন বিনাশ অইযিবো। চাচা কিতা কইতাম, একটা একটা করি ছয়টা মলম লাগাইলাম, খাউজ তো জাগাত, মরইন না, গরম পানিও ছাড়িবা মাঝে মাঝে। ও মাইজি, হাছা মনো কয় বাবায় ফিরাকি পাইলিছইন না নি? আর নাইলে মনাইয়র চিপায় চাপায় অলিতে গলিতে খাউজায়, ইতা বাবায় বুঝলা কিলা? জানইন দেখিয়া কইছইন বেটা। তবে রে পুত বাবা, আইজ রাইত তোর বাপর কান্দাত আর ঘুমাইতে না, দেখিয়াও ডর করে রে বাবা। ও গো মাইজি, আমারও যে ডর করে, কিন্তু জানোর মাঝে কিতা কিতা করে। ও বাবা, বিমানর মাঝে কিতা লুঙ্গি সাপোর্ট দেয় নি? আমি হুনলাম বিমানর মাঝে লুঙ্গি সাপোর্ট দেয় না। আফজল, তুই আর তোর মা চাচি বেটি, তুমি তাইন দুইজনে মুখ বন্ধ করো। মায় ফুয়ায় মুখখানতা বন্ধ করিলাও। আমার চাচার ভিতরে যে মাল আছে, বুঝছো নি? যে মাল লইয়া চাচা দেশো আইছইন, ই মালর ধারণা তুমাতার মা ফুয়ার মাঝে নাই। যদি থাকতো, তাইলে ইলা মাতলায় না অনে। তুমি তাইন যদি তুমাতার বাড়িত যদি নিতে যদি সমস্যা অয়, তাইলে আমার চাচাজিরে আমি লইয়া যাইমু গি আমার বাড়িত। নিয়াও একটা আসন দিমু গো মাই, বুঝছো নি? দেখবা তো 6 মাসর ভিতরে আমি কোটিপতি, হাজার হাজার মানুষ আইবা, কারণ চাচার ভিতরে মাল আছে। বিরাট বড় পাকিস্তান, সুইজারল্যান্ড, ইংল্যান্ড, শ্রীলঙ্কা, সৌদি আরব, দুবাই, ইরান, সব দেশর অভিজ্ঞতা আমার মাঝে আছে, ভাতিজা, তবে করে দি খেয়াল রাখি। চাচাজি, একটা কথা আমার জানা আছে চাচাজি, কথার লগর কথা অইলো কি, don't mind চাচাজি। তুমি যে মাঝে মাঝে উঠিয়া কও না নি, করে দি খেয়াল রাখিস, করে দি খেয়াল রাখিস, ও চাচাজি, করে দি কিতা আর বা, সোনারঙ্গা বাস্কর নি, না ভাইপার ওইপার আর, আমরার দেশো আবার ভাইপারে সাতাইলাম, রাসেল ভাইপার যার নাম, ফুস ফুস, এগে বুলে কামড় মারলে আর ইঞ্জেকশনেও কাম করে না। ইতা বুঝতো না বেটা, ইতা বুঝতো না, তুমরা কেউ বুঝতায় না, ইতা আধ্যাত্মিক একটা ব্যাপার স্যাপার আছে। ও বুঝছি, বুঝছি, বুঝছি। এ আফজল, বুঝছস নি কিচ্ছু? আমি বুঝিলাই। কিতা কছাই? ওই যে বাবার লগে নানি যেরা আছইন নানি। অয়, অয়। ও এরা মনে করে দিয়া আইন, ও ডরাইরা মনে হয়। অয়, অয়, অয়। চাচাজি, কুলো উঠি যাও। বেশি মাত, বেশি মাত, আচ্ছা, আচ্ছা, মাততাম না। মাতার সমস্যা। আচ্ছা, আচ্ছা, চাচাজি, মাততাম না। ও বাবা, তুমারে নকইয়া দিলাম, আমার লগে পুতুল, গাড়ি, বল, তান তান লাইনি। আর ইগু তো মাতলা কেনে, বড় লাগিছে, বড় না। ও চাচাজি, আইউক্কা, আইউক্কা। বেশি মাতে, বেশি মাতে। চাচাজি, ফেকো দেখিও পড়ি যিবা, ফেকো। উঠো, উঠো। চাচাজি, দেখিও খুব খেয়ালে। এ তুমার আগে আগে যার কথা না। ও চাচাজি, কইরা বাড়ির তলে তো একবারে আইছি না নি? তে আপনে যাইবা কি don't mind ও বাদি। আর আমি ও বাদি যাইমু কি don't mind. কিতা এখন বাড়ি? যে ভাত খাইয়া এর মাঝে আইমু নে বাদে, বাদান কটাই। আচ্ছা, যাও। ও চাচাজি, হ্যাঁ। কইরা নানি, আমি তো বাক্কা দিন অই গেছে বিয়ার, কুনু হুরুতা মুরুতা পাইছি না। একটু আর্জি উর্জি করিয়া দেখিও চাই। মিলের নি, মিলের নি, মিলের নি। বিকালে যা। কপালো আছে নি? যা, চাচাজি। আচ্ছা, আচ্ছা। আচ্ছা, কথা আছে। আচ্ছা, আর একটা কথা কইতাম আছলাম। আরো কান কথা? হ্যাঁ? করে দি খেয়াল রাখিস কো। চাচাজি, করে দি খেয়াল রাখিও কইয়া রে বাবা, বুঝছো নি? কথার লগর কথা অইলো কি, don't mind. বিষয় অইছে গিয়া চাচাজি, তুমি যখন বিদেশ যাও, তখন তো তুমারে কইলাম আনি আইয়া, আমার লাগি একটা সেলর লাইট আনতায়, আর আত্তর আনতায় সৌদি আরব থাকি, আনছো নি? দৌড়ো, দৌড়ো, দৌড়ো। আমার বাবা 3 বছরর বিদেশ থাকি আইছইন, ইতা সব তাকাতে লাগি, তোর মাঝে লাগি, খুলিয়া না দৌড়তা। আগে বাড়ি যাউক্কা তাইন। আচ্ছা, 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 বাড়িত নাকি আনবো নি? বেশি মাতে, বেশি মাতে। আচ্ছা, চাচাজি। বেশি মাতে। আচ্ছা, চাচাজি, মানে খাড়াই ভাই। আবার ও, না, তুমরা মা ফুয়া এখনো বুঝছো না, ভিতরে মাল আছে চাচাজি। করে দি খেয়াল রাখিস। ও চাচাজি, করে দি খেয়াল রাখছি, কুনু কিছু নাই। ফেকও লাগাইল নাই। করে দি খেয়াল রাখিস। খেয়াল রাখছি, ফেকও লাগাইল নাই। আমার জীবনকুর পয়লা দেখলাম মানুষ বিদেশ গিয়া ফির ফকির অইয়া আইবা শুনাই। চাচাজি দেখরায় নি। কি মালে বড়িয়া আইছে বেটা দুনিয়াত। দেশো। আইয়ো, দেখি করবা। ও আফজল, তোর বাপে কিলা চাইরা দেখি, ও বাবা। বাবা, বাবা, আমার এখন মরার মুখো দিলাই যায়। আস্তে আস্তে, আমি ধরাম না। না, না, হুনতা না। ও সেলিম ভাই, হ্যাঁ? মনাই ভাই গেছইন? ও, মন্তাজ চাচারে আনাত গেছলা আমার গাড়ি লইয়া। তা আমিও মাত্র তারারে লামাইয়া দিয়া আইলাম। দেখো চাইন, মনাই ভাইর এক দোষ, চাচিরে তাইন কইয়া যাইন না, চাচি অখন তুকাইরা। ও ভাই, যা পাইলি বে, মন্তাজ চাচা আইছইন বিদেশ থাকি, দেখতেউ লাগের বে কিসিম অলাখান। হো, বুঝছি, তে মন্তাজ চাচার বাড়িত মনে হয়। ওই, আমিও লামাইয়া দিয়া আইছি, আধা দিন আমার খাইত। আচ্ছা ভাই, তে যাও, যাও, পাইলি ভাই আনো। আচ্ছা। ইয়া আল্লাহ, এক দুনিয়ায় বান্ধিয়া মেঘ আর বুঝা যার, এক সাজ করছে যে। যেলান সাজ করিলা যদি মেঘ দিত, তাইলে দুনিয়ায় তামাম অই গেল। ই এক সাজ করছে, আন্দাজ। চাচা, কই তুমি? কই গেছলায় তুমি? না বেটা, কেনে কই যাইতাম আবার? চাচি তুকাইয়া মররা রে বা। তাই আমার এখানে তুকাইতে কোথায় নে রে? ও, আমরা মন্তাজ চাচা যে আনি, আফজলর বাপ, তাইন নানি আইছইন বিদেশ থাকি, কিন্তু এমনে এমনে নায়, সাধারণ মানষর এখানে আইছইন না। বিচারা আইছে বিদেশ থাকি নানি একবারে ফিরাকি অইয়া। বিচারা একবারে ফির বনিয়া আইছে। বিচারার লগে যে তসবি উসবি হাইরি এর মাঝে উঠে কই, "পিছে দি খেয়াল রাখিও, পিছে দি খেয়াল রাখিও, পিছে দি" বুলিয়া নি, তা বউততা আছে। বুঝছো নি? ইতা দেখিয়া অখন তো কইছিলাম বাড়িত যাইতাম, ওর মাঝে তোর মা তুই আবার বেটার কথা মনে অই গেছে। আমি আর বাড়িত যাই না, আমি বেটার গেছে যাইতাম। আচ্ছা, চাচা, আমারে নও না নি তুমার লগে। তুই যাইতে নি? অয়। ইয়াল্লা, ইতা দেখলে ডরাইবে রে বা। তুই ফাঁক আছত নি? অয় বা, আছি বা। মুততে পানি উনি লস নি? অয়, অয়। তুমরার আমি আবার ডর করে গিয়া, প্যান্ট লাগার মাঝে সেঞ্চুরি আমি মুতি দেও, বুঝছস নি? না বা, পানি খরচ উরচ লইছি। সব ঠিক আছে নি? যাইতে নি? অয়, যাইতাম। এরে এমনে এমনে নায়, বেটার কাছে গেলে আনি মনর আশা, দিলর আশা, কলজার আশা, সব আশা পূরণ। চাচা রে বা, আমার বউত মনর আশা আছে, মনে অয় গেলে পূরণ অই যিবো। আচ্ছা, আচ্ছা, চিল্লাইস না। ইয়াল্লা, আসমানে এক সাজ করছে, ই বুঝা দুনিয়ায় বান্ধিয়া কিন্তু মেঘ আইরা। মেঘ আবার আগে যাই, সকাল, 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 সকাল। তোরা দি খেয়াল রাখিস। ওয়াও, অইলো গি তোমার বাড়ি, তোমার ঘর, তোমার সংসার। অইলে কিলা রে বাবা, ই বাড়ির মাঝে থাকতাম না নি, ডর করে, রাতকে তো ঘুমাইতে পারতাম না মনে হয় ভাই। সাজি, ও সাজি। সাজি, ফু দিরানি, ফু দিরানি। আমার একটা দাও, আমার একটা দাও, সাজি। আমি আইছি, কারণ অইছে কি জানো তুই আফজল? বাড়িত গিয়া মন পড় না। বুঝছস তো, কই? তেরাই হই। বাড়িত গেছো না, কান্দা থেকে ও থেকে আইছি, আর বাড়িত গেছি না। ও, কিতা করো তুমি? সাজি, বাড়ি বন্ধ করা, বাড়ি বন্ধ করা, মানে সাজি। ও সাজি। করে দি খেয়াল রাখিস। ও করে দি খেয়াল রাখ, করে দি খেয়াল রাখিস। তুই বাড়িত গেলে না কেনে? মনে মানছে না সাজি। কিছু জাগা হরিয়া যাওয়ার পরে আনে দিলর মাঝে একটা ঠাস করে বাড়ি মারলো। আমি উঠিয়া কইলাম, "রে কিতারে মন?" মনে উঠিয়া কয়, "নানি তোর সাজি আইছইন মাল লইয়া। তোর সাজির মুখে একটু গিয়া খেয়াল কর।" বুঝলি না সাজি? তার লাগি আর বাড়িত গেছি না, বাদিও আইছি। দূর, দূর, চুতিয়ার চুতিয়া কুনানোর। তুমি কত বড় চুতিয়া আমি জানি না নি। তুমি ও আছায় আইছো তে বাবার লাইট আরো কিতা কইয়া যে আত্তর, আত্তর নি লুকাইয়া রাখি দেইনি আমি শয়তানি করিয়া। ও দৌড়িয়া আইছো নায় নি। ওরে ভাই, তুই হাছা কথা কইছে, বিদেশি জিনিস, বুঝছো? লুকে যাইতে দেন না। চাচা, দিতায় না নি আমার ইটা? মাতস কেনে? বুঝছো যে মাততাম না। আমি যে জিনিস আনছি, লাখ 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 টেকা ই জিনিস পাইতে নায়। ই জিনিস লাখ টেকায় পাইতে নায়, তোর লাগি আমি যে জিনিস আনছি, তবে খালি করে দি খেয়াল রাখি। জি, চাচা, খেয়াল রাখলাম, খেয়াল রাখলাম, চাচা। চাচা, খেয়াল রাখলাম। কিতা? খেয়াল রাখলাম। মাঝে বেগ দিয়ে চাচা রে। বেশি মাতিও না তুমি। তুমি ডরের মাঝে আছি। আমার চাচা দিয়ে দিলা। চাচা, আমি খুলিয়া দেই। না। ও চাচা। চাচা, ইটা কিতা বা? ইটা কিতা আত্তরর পাতা নি? না সেলর লাইট? বেশি মাতে, বেশি মাতে, বেশি মাতে, বেশি মাতে। খালি করে দি খেয়াল রাখিস। একটা পাতা থইবে বালিশর তলে, একটা কবজ ভরিয়া গলাত দিবে, আর একটা তোর বউরে দিবে। লাখ টেকার সম্পদ, খালি করে দি খেয়াল রাখিস। সিরে বা, কুনি আমরা আনছো না ইটা। তুই নি বালা ঠিক কিতা মাতো? না চাচা। ইয়াল্লা চাচা, কিলান গন্ধ করে কে বেকাটা রেখা। ও বাবা, আমার বল কই, পুতুল কই, গাড়ি কই? আমার এই জন্য ইটা পাতা লাতার দরকার নাই। আমার গাড়ি বল ওটা দিও। আমি পাতা লাতা দি বহুত খেলাইছি তোমার ফুরির লগে হুরু থাকতে। আচ্ছা চাচা, তে আর যাই। একিন করলে মুরব্বিন্তে অখন ডুবরি গাছ হামায়। ও চাচা। না, আমার ইটা লাগতো না। ও বা। হ্যাঁ? হ্যাঁ? ও চাচা। কইরাম, অনো। রাখিস। লাভ অইব। তে দে আর কি চাচা? কই আর আমার বউর কোমর বেদনা দেওয়া যাইব নি ইটা? This, this. আমার? দিস। আচ্ছা, তে যাই কি? যা। আসসালামু আলাইকুম। খালি করে দি খেয়াল রাখিস। কিতা বে, তোমরা ওই খালি করে দি, করে দি খেয়াল রাখিস। ও আম্মা, গেলাইনু গো এয়ারপোর্ট, আব্বারে আনাত, আব্বা কই? ও আম্মা, আব্বার কি অবস্থা? ও নি আব্বা। ও দেখ গো মাই, 3 বছর খাটাইয়া কি হাল অবস্থা ধরে লইয়া আইছো, দেখি আমিও ডরাইরাম গো মাই। ও মাইজি, তুমি বেশি মাতিও না, মুখ বন্ধ রাখো। ইটা অইলে তো অইতেও পারে, বাবা বিদেশ থাকি আইছইন ফিরাকি লইয়া, বেশি মাতিও না। কিরে ও দুলাভাই, বুঝছো নি, ও অইলা গি তোমার হউর। আমার হউর ফিরাকি পাইয়া বিদেশ থাকি আইছইন? না, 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 আমি তো ইগু মানিয়া নিতাম পাররাম না। আমার হউর তাইন অইবা কিলা? তানরে আমি সিলেট কই দেখছি দেখছি লাগে। দূর দুলাভাই, ইতা তুমি কিতা মাতো? ও আমার বাবাও বিদেশ থাকি ফিরাকি পাইয়া আইছইন। আমরা এয়ারপোর্ট যাইতে যাইতে না, ভিতরে হামাইতে হামাইতে তানরে অনো পয়েন্টো পাইলাইছি, অন থাকি একলগে লইয়া আইছি। ও আম্মা গো, আব্বার ই কুন দশা অইলো? আব্বারে তো আমি চিনতাম পারিয়ার না। আচ্ছা, তুই বেশি মাতিস না, ঘরো আয়, ঘরো আয়, জলদি ঘরো আয়। ঘরো যাও, ঘরো যাও। ও দুলাভাই, তুমিও ঘরো যাও। কিতা, কিতা দেখো? কিতা? একে? যাও। একে? তোমার ফুরির জামাই বা বাবা। ও তোমার সানজনার জামাই। বুঝছি, বুঝছি, বুঝছি। বুঝছো নি? আচ্ছা, ও বাবা, দেখো না, আমি বিয়াও করতাম পারমু নি, আমার কিতা? কিতা তো কওতে? কও না নি? লো? লইছি। তো লো, তো লো, তো লো। শান্তি নাই নি? খালি করে দি খেয়াল রাখিস। করে কিতা? করে তো কুন্তাও না, ও লো। ওরে দেখি আল্লাহ, ওরে দেখি, কুন্তাও না। বকরি দেও না, আমি বুঝা, আর কুন্তাও না। গান্ডার বকরি না, বাবা। আমার মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে করিলাম কত আদরে। এ, করে দিকে লাগে। আমার মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। হায় রে, তুমি আমার, আমি তোমার, এই আশা করে। তুমি আমার, আমি তোমার, এই আশা করে। তোমারে পুষিলাম কত আদরে। আমার মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। হায় রে, আমি তোমার, তুমি আমার, এই আশা করে। আমার মনে হয় এই বাড়িটাই, আমি 100% শিওর যে এই বাড়িটাই হবে। শিওর হবে? শিওর, চলো, চল। কেন এই পিঞ্জিরার সনে তোমার বসতি? কেন এই পিঞ্জিরার সনে তোমার পিরিতি? কেন এই পিঞ্জিরার সনে তোমার বসতি? কেন এই পিঞ্জিরার সনে তোমার পিরিতি? হায় রে, আসা যাওয়া দিবা রাত্রি ঘরের বাহিরে, আসা যাওয়া দিবা রাত্রি ঘরের বাহিরে। তোমারে পুষিলাম কত আদরে, আমার মাটির পিঞ্জিরা সোনার ময়না রে। তোমারে পুষিলাম কত আদরে। করে দি খেয়াল রাখিস। যা, যা, খেয়াল আছে, পুরা খেয়াল আছে। খেয়াল রাখিস। খেয়াল আছে। খালি খেয়াল রাখিস, করে দি কি গো আর তোমার বাপ? বিরাট দুর্গতি তোর আছে, বিরাট দুর্গতি তোর আছে। 200 ঠিক আছে, জানো নি, আর গুতা ধরো না। দূরে, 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 কোনায়, ফেরত কোনায় নর। আর কোন গান ধরতা? তান ফির না হোক না কিতা? কুনতাও না, নাচ বাজ জীবনে নাচিছি না, ও তাতে ডরাইয়া এখন নাচা লাগে। কমরমরে বিষ করের। এখন ডাক্তারে যাওয়া লাগবো ঔষধ খাওয়ার। এই আফজলি, দিস না রে জঞ্জালি, হুন। তুই বুঝরে নি? তুই তো বুঝরে, তোর বাপ সাধারণ একজন মানুষ না রে আফজল। তোর বাপ, বাপর ভিতরে মাল আছে। এই মাল লইয়া সাজিয়ে বিদেশ থাকি দেশো আইছইন। ইতা গানর তালে তালে কত জাতর শয়তানরে বাগাইরা, বুঝছস? সাজি, আর গুতা ধর। ওই আর একটা ধরি। জি, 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 জি। খালি পিছের দিকে খেয়াল রাখ। জি, জি, রাখ, রাখ। হরে সবাই যায় মুর্শিদের বাড়ি, আমার যাওয়া হইল না। হরে সবাই যায় দয়ালের বাড়ি, আমার যাওয়া হইল না। এই, এই, বন্ধ করো, এই, এই, বন্ধ করো। দূর মিয়া, তুমি জান কিতা? অনো গানো আইয়া লাগো, বুঝছি, মনে কর মুরিদ মনে কর হাজির। আরে মুর্শিদ। এই, চান্দে। ওই যে বলতে কথা জন্য। তুমি দেখে? হ্যাঁ? হ্যাঁ? চকলাই। হ্যাঁ? তোমার বাবা যাও কি কোনো নো বলতে? আজি, কিতা হইছে ঘটনা? আপনারা কেউ গো, আপনারা আগে পরিচয় দেউক্কা। মনে কর বাবার লগে বিদেশ আসলো না, নাই নি? এই, কম কথা বল, উনি একজন অপরাধী। ও বা, এরে, এরে, হুনো, কোন জাগাত আইয়া নানা বাড়ির গপ কইরায়, হ্যাঁ? আমার সাজিরে চিনো নি? বেটায় ফিরা কি ইক্কা আইছে বিদেশ থাকিয়া, ফুত যুদিন দের আরে তুমি দুনিয়া থাকি এবার যাইবায় গিয়া। কিতা অপরাধ করছইন আমার সাজিয়ে? তুমি উঠিয়া কইলে আমার সাজিও একজন অপরাধী, কও চাই। এই থামেন, উনি কে? আপনি ওনার সম্পর্কে জানেননি কিছু? আল্লাহ, ফাঁসি গেছি, আর বাঁচার উপায় নাই। তারে কইছি করে দি খেয়াল রাখতা, ইতা তো আইতইন সামনে দি। আইজ সবতা ফাঁস অইযিবো, আল্লাহ আমারে রহম করো। সাজি, দেখরা নি কিলান লাম্বা লাম্বা তারা মাতে, তুমি কিচ্ছু কইবায় নি? এই, আপনি থামেন, আমরা আইনের লোক, উনারে ধরতে আইছি। ইয়াল্লা, আমি জানি। সাজি, আইনের লোক কেনে হঠাৎ করি তোমার বাসা, আগে তোমার বাড়ি? উনি ভন্ড সেজে ইয়াবা ব্যবসা করে। মাজারে বসে মহিলাদেরকে বিরক্ত করে। কি রে, আপনারা তো কিতা মাতরা, মনে কর কুনু কুনু ভুল করা। আমার বাবা বিদেশ থাকি আইছইন ফিরা কি পাইয়া? এই চুপ কর, উনি 3 বছর ধরে শহরে 2 নম্বরি ব্যবসা করে। আপনার কথা ঠিক আছে, আমার হউররে দেখিয়াও সন্দেহ লাগছে আগে। শুনেন, এত কথা শোনার সময় নাই, উনারে থানায় নিলে সব বের হয়ে আসবে। জি স্যার, আমার সাজিরে লইয়া যাউক্কা থানাত, নিয়া চুটিয়ে লাল করে দেউক্কা, সাজি বেজার অইবা না। তুমি রে বাবা কি ছক্কা মারছো, পয়লা উঠিয়া কইলায় বিদেশ থাকি আইছো, আমরাও বুঝছি মনো বিদেশ থাকি আছাউ আইছো দেশো। আর আমিও তো পয়লাউ চিন্তাত পড়ি গেছি, বিদেশ থাকি তো মানষে স্যুট-কুট লাগাইয়া আয়, শার্ট প্যান্ট পিন্দিয়া আয়, ই তসবি তাসবি ইলান ই ভন্ডর এখান আইলায় কি? তারপরেও তুমারে বিশ্বাস করিছি তুমার কথায়, কিন্তু অখন তো দেখলাম চাচাজি, তুমি তো ভন্ড সাজছো রে বাবা। আর মানুষরে লইয়া তুমি অনেক কাহিনী করো বাবা রে। কথায় আছে আনি, চুরর 10 দিন, সাউদর একদিন। অখন তুমি পড়ছো ফান্দো চাচাজি, কিচ্ছু করার নাই। যাও, যা করছো তা তো পাইতায় নি, যাও থানাত যাও, স্যার লইয়া যাউক্কা। আসলে অখন হাছা কথা স্বীকার করতে অয়, আমি 3 বছর আমার বাইচ্চা কাইচ্চারে কইছি আমি বিদেশ আছি, তারারে ফোন উন দেই অইলে কি আমি আকি সিলেটর লাখান আকি ব্যবসা ট্যাবসা করিয়া নানি আমার জীবন যাপন চালাই, আমার বাইচ্চা কাইচ্চারেও নানি কই বিদেশ থাকি টেকা দিরাম, কই আমি সিলেট থাকিয়া নানি অউ রকম একটা ফিরাকি ধরিয়া কি তারারে 5-6 হাজার টেকা দেই। আসলে আমি বড় এক ভুল করিছি। অখন দেখলাম ইতা করা ঠিক না, ইতা আমরা ইসলামর উপরে একটা অপবাদ পড়ে আকি। অখন আমারে যে সাজা দিবায় আমি অউ সাজা পাইমু, অইলে থানাত আমি যাইতাম না। না, না, চলেন, আপনি থানায় চলেন। আমি থানাত যাইতাম না, আমি থানাত যাইতাম না। ওই গো, আর মাতিও না। বাবা কইলা নানি 3 বছর বিদেশ থাকিয়া ফিরাকি লইয়া আইছইন। ইতা কুন্তাউ নায়, তাইন সিলেট আছলা, টাউনো আছলা, 2 নাম্বারি ব্যবসা করছইন, মহিলা তো যাতাইছইন। ও পুলিশ তুমার জামাইগু মানে একটা ভন্ড। দেখলা তো আপনারা, এ রে হুনউক্কা, চুরর 10 দিন, সাউদর একদিন। যেখানো ভন্ড অকলরে পাইবা, অখানো ধরবা, ধরিয়া এমন চুটানি দিবা, করে লাল করি ফালাইবা। হুনউক্কা একটা কথা, ইতা ভন্ড অকলে সমাজ নষ্ট করে, দেশ নষ্ট করে।